అయ్యా కాయలు నింపక నువ్వేంది ఇక్కడ గడ్డి బిక్కుతున్నావు మొత్తం. మరి ఈ కాయలు మండ కింద పడితే కనిపిస్తున్నాయి మనకేమన్నా? మండ కింద అంటున్నా, గడ్డి కింద పడతాయి. మరి అందుకే మొత్తం కలిసిపోతున్నాయి అలా కలిసిపోతాయి కాబట్టి ఇగో కాయలు చూడు లోపల ఎట్లున్నాయి, ఎంత లడ్డు ఉన్నాయి. ఇట్లా ఒకళ్ళు పట్టుకోవాలి, ఒకళ్ళు దెంపవాల్సి వస్తుంది. మేమైతే ఇలా కాడ పట్టుకుని ఇలా పట్టుకుని రెండు దిక్కుల అట్లా అనమాట. మేము తెంపేది ఒకరు పట్టుకుంటాం, ఎందుకంటే చిన్న చెట్లు కాబట్టి లోపలికి పోస్తలే, తెంపొస్తుంది. కాయ కనిపిస్తుంది, తెంపిన కాయ కూడా చిక్కుతుంది, చిక్కు మళ్ళీ బయటకు వెళ్తలేదు. ఇలా కంప బాగుంది, పుచ్చుకుంటుంది, కాయ పట్టుకుంటే పుచ్చుకుంటుంది ఒక ముళ్ళు. ఎట్లా అనమాట మేము తెంపుతున్నాం. తనైతే మా అల్లుడు, పెద్ద అల్లుడు రాజేశ్వరి అగ్రికల్చర్ వాళ్ళ అబ్బాయి అనమాట. హాయ్ చెప్పురా. ఇలాగ